lupa mandi sih, lupa pun kendalanya lupa nipu. Ayo, air lah. Oi. Hai ma'am, ma'am masih di bisik kamu pujian ini yang mau izan ipa mas hekel sami mai. Mabai gai, mabai gai itu cuma mang de malang mau tempat pun ni tawar gak pudu dia ba. Aku ye he yang cuma pun nak cepat mau tempat gari ya coba mau tawar gak pucuk sini loh ini pudu ini na. Aduh ini heba pudu rano ma pudu hidra mina aku ini puja tawar ni ngasih di bisik kamu pujian ini mabai lagi mau tempat di mana sam tu kotong na tawar gak ni mau line menung dega ni ya mau di berek menung dega berek menung dega puja tawar dana pandit bhamon kalai bersing doa doa dana mantra gak solan solan dana mau tawu ya ba. Aduh ngasih di masuk lagi termina aku ini aduh agar beti hati hai birani sindur ganam biraga lagi paling enggak si birani aduh mama angkli hebat ayu coba dah selalu nak halak kita ngai dia ba lagi cara lagi dulu ba ayu kita duka di thana luar ramai aduh ba lagi cara lagi dia aduh mai susah kerja sam jadi ba aduh ini ayu mesin sulai lagi ko aduh ini mai kari duka aduh lagi kurang tua ni cuma bisa kamu pergi lagi. Masuk mai jam ini dek hari se, ini lay pering, ini lay lay dek ini apa? Si lay pering si, pasal apa lay pering tu lay hau dek. Ada si si lay pering yang mampai hari dek, yang atau biura gak, tu itu si nak lay kerja lay dek. Sindu kerja apa gak? Agar beti pura gak, kurang mula ni. Lagi mesin si tu kabuk kabuk tadi tu agak. Siang nanti tuh aja mau pergi kari, tunggu tadi topi lagi. Mipun nama puja atau luar ama. Aku itu selai deh. Aku sih, kalau tuh bah, ini siang nasi am kat deh tu. Kalau tuh kisar ya bah. Mau pergi temen aku isingga tu, mana kerai kerai senggara di. Aku jahat deh tu, ya tu nasi piya surpa, nasi tuh tadi topi. Kali lang dua leh sakadi taro. Aku yang apa ni start tau ay si bo ay di hai teram ina tu ay start kam tu tau tera. Dari yang siling roy ya. Matang cahit dari kari ay coba pangjar lagi. Makadu ini thandela megal betis. Misu loiram. Loira, loira kari gilai kurang ba. My cycle sih cuma na kurang jalan ni aja ni pahan. As, sindur ganam ga. Loira, aku gigi magi cycle culu. Kau perlu masangam deh, mami mana aku sendiri yang ngarang nungthang, mana loko deh na, mai les leh deh, aina bazar kat paku dingin, mana tapi bel les leh deh aina, aduh aidi, haji agak tak sih, aipta aini hagulaga imu mangu sih, selam aku white deh, maga aduh aidi, maga panggil sih, situ sih doktor maga, dupthado keluar gay bazar deh sallya aba, bazar selaga halaga, mui fajana su pizza lagi aina na, jus, aduh yang masuk. Nalang dah susah ini nungai cahde, air luar aku dah mayam betul le, mayam luar aku dah mam. Aduh, hujung si pot si lah, deh ini lewa pot si nanti. Ikan ini anu yang upaman bingani, upaman bingasi tang ini sedih. Kena ada 100 gram dah kunci mangan hai berkuat, 200 gram dah lupa hubutrane ba, cakum jang kini kizi dah. Tu pengan hong eh, sedih am tang eh bu. Aduh ini kasing na parugi lebi re. Si parugi le re, ngah sahubat le re tera. Ngah sahubat sabri he na phamare masa sabu budi. Aduh si seng halai re kat hong ani, hujik koi gi calon gi ge angang ani gi senggom. Paru koi nasi bu. Ngah tu kaya tu hai ge. Ha. Peace. Aku lagi breakfast ready. Aduh senggom dia udah. Aku perlu lagi. Lo kubu tu tapi tengen drama ini. Saat aku loe,
อาคุยปารุดิสังกมทักตระก็ปารุก็ปารุสังกมพิทักตระมาโลกคู่บดุอัฐวิเอบะอันเดียวนะสังกมกับพิทักตระมาอาจจะสาธารณรัฐคนกับเพ่งดูขตุกนรัฐก็ได้ตุ้มบุตุ้มนิ่งเอ็ดอาคุยสมนงจูเลยเดี๋ยวก็เดี๋ยวน้องฟังเดี๋ยวมามาอังกิโนมาจริงเด็กน้องจูเลยนี่มารักต์อายุต่อดีงาทั้งสมนงสามชาสุขันนัทผู้บดีนัตตาบะสมมัมนีสามเลมัมนีสามเลสมเต้าบันเนี่ยอาจจะสมนงดีมั่งนั่นเลยพี่กำตะกังเดรางางีพี่รวนีน้าหนุ่มมักีพี่สูบเล็บไปยาเดอดูนะพี่แม่อามามาไปสันนั่นเลยเรนุชาสาดรามีน้าพ่อบําเลยเตียบอดูนะตลเล็บอดูจิเซนันเอยูบียังขั้งเลยเรียบาคุยกีเอกีมาทักเตเลยไปยิมานะพี่เสียอาศิกีมามามาลาเอบามามาลาปุ๊ดขอเรียนสันดาดาคุยรักกันยานะหายบาอดูคุยรักกันยานะหายบาดูไอ้น่ะน้ำกินกันดีขราบุตีเลยเรียอดูกับยูบียังขั้งสุเลยเรียบายูบีละดูตาแกเนี่ยลาก็สมัครทุ่มบ่มาเว้ยนะกองอาศิติเอ็มเนี่ยโซลายกินมินีน่ายี่มิทายก็มาตั้งเลยรักเตรียบะอะดมแอปเปิลเลยบะดูสมลายเดี๋ยวสมครัมมันเนี่ยเนี่ยมิทายเลยรักเตรียมินายูบีตัวละดูเอ็นตาอะไรแกดูก็สมอาหารเป็นสลากตัวเนี่ยบะดูนะอะดูนะทุ่มบ่มาสู้เว้ยเนี่ยเนี่ยยูบีละดูเอ็นตาดีนี่หายแกเนี่ยอะดูยูบีเสียหัวจีละดูตาทุกเรื่องก็สักทุ่มดูอันนี้ปุ่งตรามาถุยที่ตาเสียยูบีสมเดลปักคุณมังงานอันนี้ทุกอย่างมาฮิกเรียร์ร่มตุลสีมานามาฮับซะลักลักไอ้จานิป้าหันพิธาขรากันคือพี่เสียทุกอะไรปัจจัยนั้นนั่นด้วยอะดูกันมาคู่กับตัวแกเสียงนะไอ้เนี่ยยูบีเสียมาคู่ลูกทุ่ยเสียยูบีเลดูตากันแต่มาคู่มาสักพัจจัยนะบ้านเนี่ยนะตัววิวันนี้ดะมาคู่ยาวรู้สึกสุ่มกายเดียบะโดยเฉพาะไอ้มาคู่เสียลูกทุ่ยกระบะพัจจัยนะบ้านมีลากว่าแต่ดีกว่ามาสักพัจจัยนะดีจานิงกันเนี่ยบะดูนะพี่พ่อบอกนักกันนะติดทุ่ยอยู่บีเซ่กรีนเดอร์ได้ฮับซัลละแกดูกันปูรับเต้าหน้าตาข่ายละแกสมัยขราปูรับเต้าหน้าตาข่ายละแกดูกันเขาจะขังทางกันลูกละแกและดูตาละสิขังทางกันเลยอาหารมาเสียขรังเอาทั่วแกจูดปนีนั่นเนี่ยจูดปนีน่ะกาบกาบงเอาทั่วแกงาหักเรามาต้องเดือดตอนนั้นสมงาหักไอ้ที่มีนี่ต้องหุ่มแพร่งหมดแล้วกันเนาะ dry oil เลยขนาดเราทั่วไงเพราะเรนมาทักตอนนี้กูกันเนาะต้องหน้าบ่อยยังมาได้มาอะไรสุกเราทั่วแล้วกี่ขนาดหาบ่อยdry fruit ขนาดหาบแก่ตัวหาบอะไรแก่ยูบีตัวเฮลล์แก่จีนี่ขนาดหาบเซลล์แก่เอลไอจีก็ต้องหับซะละกันเอลไอจีอันนี้ก็สุกอะไรละหับไปแล้วก็สังกวมพาวเดอร์นี่สิจะก็ต้องหับไปลอยได้ทางเดาละปุ๊บเลยเนี่ยบุกมามาเด็ดตาละแค่สุดละใส่ไม่ตาไปเสียสุดลุบไปอะไรดิเห็นน้ำมาสักพักแล้วนี่แม่รวยได้กี่ยูบีละตัวเสียงอีมุ่งเด็กก็ตัววิญญาณเลยไอ้ชายหนุ่มที่บีท่าเจลเป็นนักคอปปี้ได้ลากนัดตัวเรนี่นะแล้วสีรวยได้อาเมฆขติเตสตัวเรนี่คนนี้อันที่ลากับพิจนาบกินเนี่ยฮาวเรดระอังกับกูไล่เตสตัวแกนฮาวเรอะไรนั่นที่ลากับพิจารณีอาทิตย์สาระแกมาลากระมังมุกปุ่นสามีเนี่ยแกบ้าคุยปารุลูกคุยเนี่ยเนี่ยพี่เจนิงเดี๋ยวมามุกจันเชลเลยเนี่ยซาดูร่าส่วนพี่จ้าหดเรียจ่ายเนี่ยป้าหันพี่จ้าหดเรียมักขับปีแกมังอ่ะยูบิเลดูตาหน้าสุลอยเรียจ้าหน้าสุลอยเรียอาดูน่าจากทุ่งน่ะไปตลาบีมุกตาวระแกอาหารบัดดาประมาณมีเจสเซมดูไอ้ลูกป้ามันไม่ใช่เสียงนะสามตัวเองไอ้ลูกก็ข้าจิงซิมดีนุ่งนิ่งมันนั่นรวยเลยมาคู่ขอกทุกเรื่องเลยข้าจิงดีอันนั้นเลยอีอะบะเสียงคนเสียบปารุกิตันนี่ละ
อันดูก็อีรุ่นภาษายามจานิเงียบาดูในนับปันมังงาขักติขกเลยนี่มาตุมังงาก็ตรงอาเซเลยตรียบาตรงอากีมะโคกาดูอีเดรางรุ่นนับปั้มอันนี้ขยาวเรียดูตุนล้วนเช่นละเกตัวนี้อีรุ่นภาษาหนึ่งมันลวดบะอีรุ่นปั้มตัวนี้อันดูก็นับปั้มอันมีเซโตเมโตก็ตะทงอันนี้มรกอันเด็กปันนี้ก็หับเช่นละกะท้าวฟัดนะซาเลยงาเสียท่าได้ละเกตัวเนี่ยงาเต่าไปเลยข้าจริงนะเชื่อมั้ยเออตัวเมตุก็ทุ่งด้วยนี่เดี๋ยวน้องเดี๋ยวน้องมาสิงกับการเรียนละรอได้กี่ลูกประมาณไม่ทุ่งบัสพัดกุ้งกระใสสั่นเลยแม่มาคุยซะให้จังรอได้ปานีรุ่นมาสิเนียมซานิงส์No. มานั่นนี่ก็ได้ที่ตัวเมโตก็ลูกประมาณมีแค่เศษทองมาสักใครละแกฮึเอาที่ฮิจังนับพี่ยามตังเลยแกยินุพังเกะตัดปูนมานาฟีจังตัดปูนมานาโกยนั่นตัวอีดอกแกเดินลงเดี๋ยวฮิจังนับพี่ลุยสลาบะที่สลาบะตัวเมโตก็เซ60 ปีเลยถัดที่40ปีละพี่นั่นบ่ได้อ่ะเดี๋ยวดีถ้าดีอ่ะแต่คุยกูบ่อยแต่ก็หายไปกูบ่อยนะหายไปบ้างไงนู้ตัวเย็นนะเนี่ยมาหาคุณคิดนะเรามาสุยายนะอ่ะตัวดูจำดีไอ้สุพรรณฉันเดี๋ยวรูปมันเบสเอาคุยมาพัชรูปมันเบสแค่สันนิษฐานบ้างดูนะคุยดีเลยนะดีแค่ดีจ้ารู้เดี๋ยวอ่ะตัวคุยเนี่ยบอกนะอาหารเจเดลิเวอรี่มาทำเดลไลย์บ้างชัดที่สุดก็มาพกปนีนะมาไลย์อินเนี่ยบอกไลย์บ้างตัวดีเนี่ยบอกนะรูปคุณตัวมาทัศน์เลยตัวดีอ่ะตัวมีนะจ่ายเด็กก็ปวดหัวกันนะช่วงนี้มันจะให้ได้ยังบ้างคนนั้นครั้งนั้นให้ทับบังทะเลก็มาทำเดาทับบังตะกี้ล่างมาทำเดางาปูนอะไรที่ไอ้นักกีนักปูเดียบ้างตัวอินเนียบกล่างมาทำเดาอินเนียบกนั้นคนนั้นหันมาทำเดาอินเนียบกนั้นจ่ายเด็กก็ปูจำเนี่ยฟรายตัวเด็กก็ปูจำมีนี่คนนี้บอกกี่พันนะจ่ายลูกประมาณบีเจมาฮาวเย็นนะเนี่ยตัวอาจจะฮิตเตอร์อะไรเนี่ยมาขึ้นเลยแบบปวดหัวเด็กกันเนี่ยเอาคุยส่วนเด็กที่อุบลาอุดรประเทศของเด็กปลอกเวรก็มันนุ่งเด็กแค่นอ้ริงริงก็จะเลียบอ่ะอาจจะฮิตเตอร์ดูเด็กแต่ที่เด็กตัวเราก็รูปประมาณมีตัวผัดนะจ่ายเด็กครีมครีมเหล่านั้นอาจจะก็คุยผู้รัชปะอินเนบุกก็ไอ้คุยจัดปะมาทำเดียวมันจะจัดปะมาทำเด็กผู้รัชปะคงเนี่ยอาจจะดีรูปประมาณบีซีรูปคุณกันตลาดนั้นรูปนิพุงักราดอ่ะงักราดโอโซบดงักจิกที่นั่นติดกว่างักราดโอโซบดลูกเด็กเกจิอันนี้อามามาขายอันนี้สิเดี๋ยวดูมันลุ่มเมื่อดูคงมีสานะแต่เบรคันเนี่ยมาปานเงินแต่งานเสกเรดิคงบ่เห็นอะดูก็อะดูมาตุ้งดับบัวไลน์เนี่ยบัวแต่ที่บ้านจันทร์เองแต่บ้านสมุทรจักรงานเนี่ยนั่นตาลเล่บังกราคายนั่นตัวเบ้าหนูมาจิ้งกันเด็กหนูมาจิ้งกันเด็กกลับกันตาแต่กี่ไลน์เนี่ยเราบัวตัวซาพังเงินนั่นแต่ที่ซาพังเด็กเราอะดูบังกราตาลเล่ดอกมาป้าพัดจันทร์งานแต่ปามบ้านจันทร์กรีนี่บัวที่ตัวนะเอาดิฮะเบ้ไอ้มึงก็งานอะไรกันจะเป็นยังไงบ้างรูปามันบีบพังเนี่ยเลยด้วยดิอาชีพมันเนี่ยปุ๋ยแหละเขาเรามีเนี่ยรูปามันมีใช้แก่จานิ่งเดียบ้างอาดูนะเล่าอุดะบ้างอาชีพยามเขาเรามีบ้ามาที่มันน่าจะยำพอหรือเปล่าปานีโดนมาจ้าบ้าเก่าเลยเนี่ยปานีโดนมาจะสั่งเงี้ยเต่าหรอกอ่ะยังยำพอหรือไม่ปะปานีโดนมาซื้อหาไปตรงอาวาเลยไหมนะเงี้ยเต่าหรอเอาดิฮะจ้าเลยนี่มาถึงมาสิให้เห็นได้งานมาแต่งพูดอยู่หันไปยังไงแต่งานมาจ้าเลยจ้าเลยงั้นเด็กไอ้เนี่ยปารุกินไหนเนี่ยขัดยิงปลอกปอดไม่ยังมาจ้าเอามันนี่ไปเจอวันนะหายไปไอ้เนี่ยปีกเลยอะดูกับปารุกไปเลยเลยงั้นเด็กพี่นั่งมองรถชาจ้ามันเดินไปเลยจูบีเลดูตาเราไปเนี่ยจูบีตาบัสิงจีนี่ก็ตาบัสิงเราบัสิงโอ้มักกันไหนกี่เจ้าแต่ไหนเนี่ยเนี่ยเพ
แค่นั้นตัวเราก็ไม่จะต้องว่าติดพวกอะไรบ้างอาจจะซักไปสิ่งดีของเราละพอวะพอวะแล้วเขาเลยก็รู้มันเป็นอะไรกันที่ทะเลาะกันนะเขาเลยรู้ป้อมมันไม่ใช่มาดิซ่อยาเดี๋ยวไม่งั้นจับละมารู้ยาววินาทีเดียวไปรู้ตัวไปเจ็บไปอ่านหัวกระมังนะพยานาสุนัยพมพิจารณาโอ้ยนี่มาอุนพิจารณามาโมนุไหตรแม่มันขัดจิงดวนนี่ก็เล่าเลยอ่ะดูนะเปรีเปรีตอนนั้นรวยดีรวยกระมังสักสิไปให้ดมไปให้ดมให้รวยเอ้ยให้ดูมาโมนุไหตอนนั้นรวยเลยมาไปก็ให้นิ่งเลยไปก็ให้นิ่งเลยมากับนิ่งมันรวยแหละแบบว่าชิบะนี่มึงมาเยอะอ่ะพวกยี่แม่ยำชาบะทั้งก็สุดรวยเลยแม่ยำอ่ะดูนะแม่ยำวิดีโอเซซุ่มเลยฉันจะเรียกมาตั้งสิกันเด้ออะดูมาทั้งยี่วิดีโอเดี๋ยวมองมุกพังนั่นแหละสิอ่ะพวกยี่วิดีโอเซนุ่งอายไปเรื่อยๆดีไลค์ซับสไครป์ตัวบิ๊กมองเลยฉันจะเรียกก็แม่